이번엔 산불 소식으로 이어가겠습니다. 경북 의성에서 발생한 산불이 바람을 타고 안동으로 번지면서 국가 소방동원령이 추가로 발령됐습니다. 전국 각지에서 동시다발적으로 벌어진 이번 대형 산불의 피해 면적은 서울 크기의 6분의 1을 넘어섰습니다. 먼저 장동건 기자입니다. 시뻘건 화염이 산을 집어삼킬 듯 산앞계에 불타오릅니다. 경남 산청과 하동에서 발생한 산불은 닷새째. 경북 의성과 울산 울주, 경남 김해에서 난 산불은 나흘째 꺼질 기미를 보이지 않고 있습니다. 특히 의성 산불이 강풍을 타고 안동 지역으로 번지면서 소방청은 어젯밤 국가소방동원령을 추가로 발령했습니다. 이에 따라 전국에서 이번 동시다발 산불 발생 지역에 동원된 소방차는 모두 320대로 늘었습니다. 오늘 오전 5시를 기준으로 의성의 산불 진화율은 55%로 떨어졌고 산청과 하동은 88%, 울주와 김해는 90%대의 진화율을 나타냈습니다. 5개 지역의 피해 예상 면적은 10,000헥타르, 3천만 평을 넘어섰는데 서울 면적의 6분의 1에 해당하는 수준입니다. 이번 산불로 인한 인명피해는 사망 4명과 중상 5명을 포함해 총 15명으로 집계됐습니다. 또한 주택과 사찰 등 건물 134개소가 불에 타며 주민 3,300여 명이 귀가하지 못하고 임시 대피소 등에 머물고 있습니다. 정부는 경남 하동군과 경북 의성군, 울산 울주군을 특별 재난 지역으로 추가 지정했습니다. MBN 뉴스 장동건입니다.